އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ތިކުދިންނަށް މި ގެނެސްދެނީ ނޫލަނޑާގެ ނިދާ ކޮތަޅު. މި ވާހަކައިގަ މިއުޅެނީ ދެ މަސް، ވަރަށް ރީތި ދެ ކުލައިގެ ދެ މަސް އިނގޭ. މި ވާހަކަޔަކީ ވެސް 3 އަހަރާ 6 އަހަރާ ދެމެދުގެ ކުދިންނަށް ޚާއްޞަކޮށް ތައްޔާރުކޮށްފަވާ ވާހަކައެއް ވީމަ ވަރަށް ފަސޭހައިން ކިޔާލަން ފަސޭހަވާ ގޮތަށް ޖުމްލަތައް ވެސް މިހިރީ އަތުރާފަ. ދެން ވާހަކަ ކިޔަމާ ހިނގާ ދޯ. މި ވާހަކައިގަ މިއުޅޭ ނޫ ލަނޑައެއް، އެ ލަނޑާ މި ކުރާ ކަމަކީ ގަލެއް ކައިރި އިނގޭ. ދިޔަ ތަނަކާ މި ފެންނަނީ ރާބުޅާ ކިޔާ މަހެއް. އެ މުރަކަތަކުގެ ކައިރިން މި އެތެރެއިން ނުކުންނަނީ ރާބުޅާ ކިޔާ މަހެއް. ދެން އެހާ ހިސާބުން މި ރާބުޅާ މި ބުނަނީ ނޫލަނޑާ ކައިރީގަ ރަހުމަތްތެރި ނޫލަނޑާއޭ މިއުޅެނީ މިތަނުގަ އުޅޭ ކަޅުވެނަކާ ހެދި ބިރުންނޭ. އިނގޭ؟ ދެން މިހާރު މިއުޅެނީ ބޮޑު މަހަކާ ކުޑަ މަހެއް ދޯ ތަންކޮޅެއް. ދެން މި ރާބުޅާ މި ބުނަނީ އެ ކަޅުވެނުގެ ވާހަކަ، އޭނަ ވަރަށް ބިރުގަންނަ ވާހަކަ، އެ ވެން އޭނަގެ ކޮއްކޮ ވެސް ކާލި ވާހަކަ. އިނގޭ ވަރަށް ބިރުވެރިކޮށް މި ފޮޓޯ ވެސް އެބަހުރި ކުރަހާލާފަ، ވަރަށް ބިރުވެރި އެހެރަ ދަތްތައް ފެނުނީމަވެސް ބިރުގަންނާނެ ދޯ ކޮންމެ ކުއްޖެއް ވެސް. ވަރަށް ބިރުވެރި ވެނެއް އިނގޭ މީ. ދެން މިހެން އުޅޭއިރުގަ މި ރާބުޅާ މިއަހަނީ ނޫލަނޑާ ކައިރީގަ ބިރެއް ނުގަނޭ ހެއްޔޭ މިތާ ކައިރިން ލާފަ ދާން؟ ބުނީމަ ނޫލަނޑާ މި ބުނަނީ ތިމަންނަ ބިރެއް ނުގަނެޔޭ. ތިމަންނަ ހައްދަވާފަ، މާތް ﷲ ހައްދަވާފަ ވަނީ މިކަހަލަ ތަކެތިން މި ސަލާމަތް ވެވޭނެ ގޮތަށޭ. އެހެންވީމަ ތިމަންނަ އެކަމަކަށް ބިރެއް ނުގަނެޔޭ. މި އެހެންވެގެން މި މަސް ﷲ އަށް ޙަމްދު ކުރާކަން މި ބުނަނީ. ދެން އެކަހަލަ ބިރުވެރި ކަންކަމުން އޭނަ ރައްކާތެރި ކޮށްދެއްވާތީ އެކަމަށްޓަކާ އޭނަ ޙަމްދު ކުރާކަން ޝުކުރުވެރި ވާކަން އޭނަ މި ވާހަކައިގަ ބުނެދީފަ މިވަނީ. އެހެންމަ މި ވާހަކައިން ލިބިގެންދާ ޢިބްރަތަކީ ހުރިހާ އެއްޗެއް ހެއްދެވީ ވެސް މާތް ﷲ ކަން. ދެން ﷲ ވަނީ ކޮންމެ އެއްޗަކަށް ވެސް ވަކި ޚާއްޞަ ސިފަތަކެއް ދެއްވާފަކަން. މި ސިފަތައް ބޭނުންކޮށްގެން އެ އެއްޗަކަށް ދިރިއުޅެވޭނެ މަގު އެކަލާނގެ ފަހިކޮށްދެއްވާފަވާކަން. ރިޒްގު ދެއްވަނީ އަދި ރައްކާތެރި ކުރައްވަނީ ވެސް މާތް ﷲ ކަން. އެހެންވީމަ، މި ވާހަކަ ކިޔާލީމަ ވަރަށް ޢިބްރަތްތެރި ބައިތަކެއް ތިކުދިންނަށް އެނގިގެން މިދަނީ. ދެން ނިންމާލާފަ ހަމަ އެހެން މީގެ މި ސީރީޒްގެ އެހެން ވާހަކަތަކެކޭ ވެސް އެއްގޮތަށް ދޭހައިގެ ސުވާލުތަކެއް މި ފޮތުން ވެސް ފެނިގެން ދާނެ. އެހެންވީމަ ތިކުދިންނަށް އެ ވާހަކަ ކިޔާލާފަ އެ ސުވާލުތަކަށް ޖަވާބު ދެވޭނެ އިނގޭ. އެހެން މިހާ ހިސާބުން މި އެޕިސޯޑް ވެސް ނިންމާލާނީ. ތިކުދިން ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ ގައުމީ ކުތުބުޚާނާއަށް ދިޔައިމަ ތިކުދިންނަށް މި ވާހަކަ ފޮތް އަދި ހަމަ އެހެންމެ މި ސީރީޒްގެ އެހެން ފޮތްތައް ވެސް ލިބޭނެ. އެހެންމަ އަނެއްކާވެސް ހަމަ މާދަމާ އެހެން ވާހަކަޔަކާ އެކީގަ ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.